chom idol ពូក្លាំងបើពូក្លាំងបានឃើញវីដេអូនេះគឺខ្ញុំបានយករូបឲ្យគាត់ហើយគឺរូបមួយហ្នឹងដែលគាត់បានឈ្នះការលេងហ្គេមធ្វើឆ្លាញ់ចាប់ដៃលើជើងហ្នឹងដែរ wow what's up អ្នកទាំងអស់គ្នាវិលត្រឡប់សារដើម្បីជាមួយខ្ញុំអំណងទីរ៉ៃជាមួយនឹងសេបឡាកាថានេះគឺយើង make a blog មួយគឺយើងទៅអូខេអ្នកទាំងអស់គ្នាកុំភ្លេចជួយចុច subscribe Pro Dara ហើយនិង Sub Blogger ផងដែលមាន link ក្នុង description អូខេបាទដល់លេងនៅសំរៀប that's all ជាមួយនឹង All Pro យើង Kalo Pro ហើយនៅឯគឺយើងទៅ K2 ចាំតាមដានទស្សនា blog នេះទៀតទៅច្រើនរូបទេណាទៅជិត 1000 បើហើយយើងអាចនឹងទៅ meet drawing line ផងប៉ុន្តែ drawing line គឺគិតចលវល់គិតតែតែម៉ោង 4 ម៉ោង 5 ឯងគិតចលវល់ការងារគិតណាហើយចាំតាមដានទាំងអស់គ្នាមើលដល់ចប់ហើយសង្ឃឹមថាអ្នកនរអស់គ្នានឹង enjoy ទាំងអស់គ្នាអូខេអូខេបាទឥឡូវគឺជុំគ្នាបាទ motherfucker yo bro ធ្វើអីឥឡូវគឺយើងដល់ពាក់កណ្ដាលផ្លូវនេះអស់ខ្ញុំមានយើងជាពលរដ្ឋល្អយើងទៅពាក់មួកស្វាត់ភាពអូខេអូខេមួកស្វាត់ភាពដើម្បីការពារស្បែកហ្នឹងហើយមិនមែនដើម្បីការពារយូរជីវិតទេគឺដើម្បីការពារបលិសគឺយើងនៅពាក់កណ្ដាលផ្លូវគឺទៅសៀមរាប alright guys ហ្នឹងហើយចាំឆ្នាំផ្សេងម៉ែឆ្នាំផ្សេងម៉ែហ្នឹងនេះស៊ី guys 1 2 3 4 5 6 7 8នាក់នៅសៀមរាបប្រហែលជា2នាក់ទៀតថាហ្នឹងគឺយើងទៅ meet drawing line ផងប៉ុន្តែដឹងមិនទេចាំមើលសិនអ្នកអស់នេះចាំមើលសកម្មភាពទៀតណាអូខេ go ពីអ្នក Pro Dara អូវាចាំហូបអូខេឈប់សិនទៅឈប់សិនស៊ីវីដេអូគឺក្រាមទេអូខេអ្នកនរគ្នាឥឡូវគឺខ្ញុំឈប់នៅមុខស្ថានភាព Smiling នៅខាងក្រោយខ្ញុំអូខេឥឡូវគឺនៅគ្នាខ្ញុំខាងក្រោយនេះគឺយើងចាំ drawing line ទីសិនចំ idol សអញកាមេរ៉ាទៀតលោកនេះបាទហើយខ្ញុំខលទេមើលទេហាង Pro នៅតាណាហាង Pro ហាង Pro ឯងខ្ញុំនៅជាមកចាអូខេអរគុណច្រើន Pro អរគុណច្រើនទេអត់ទេ500 subscriber អូខេឥឡូវនេះដល់នេះឥឡូវគឺខ្ញុំបានជួប Pro ដល់ហើយជួប idol គេយល់ទេពូក្លាំងបើពូក្លាំងបានឃើញវីដេអូនេះគឺខ្ញុំបានយករូបឲ្យគាត់ហើយគឺរូបមួយហ្នឹងដែលគាត់បានឈ្នះការលេងហ្គេមធ្វើឆ្លាញ់រើសដៃចាប់ដៃរើសជើងហ្នឹងគឺឥឡូវខ្ញុំបានយករូបឲ្យគាត់ហើយពូក្លាំងខ្ញុំសង្ឃឹមថាពូនឹងឃើញវីដេអូមួយនេះរួចនឹងសប្បាយចិត្តនៅពេលដែលខ្ញុំយករូបនេះឲ្យគាត់ខ្ញុំដូចជាមាននិយាយច្រើនទេព្រោះខ្ញុំដល់ម៉ោងទៅធ្វើការដែរអូខេហ្នឹងហើយអរគុណច្រើន Pro អរគុណច្រើនបាទរូបខំអង្គុយចាំនៅក្នុងយូរណាស់មកមកគឺចាំមកមកចង់5នាទីបាទអូនេះអស់នេះឆ្កាយដាច់មែនទេបាយ Bro បាទ One eternity later Right guys ឥឡូវគឺយើងឈប់ហូបបាយបន្តិចសិនហ្នឹងហើយកិនបានបាយថ្ងៃឯងដាក់មកអញហើយចាញ់ពីណាអញពុកខតតែឈួតគឺអរគុណដល់ drawing line ដែរដែលបានគូរូបអោយហើយក៏គិតឆ្លៀតពីការងាររបស់គាត់មកត្រង់នេះស្រីបានទៅទៀតអីលវល់យោនេះអញលវល់យោនេះតាមដាក់ពីទៅនៅពីដល់ពេលចាំអត់នៅតែខុសគឺឆ្ងាយ
kỳ là sauce của món em là chung đã đây nè cứ trong coi chữ ốc con nó trâu mình lại mình tên ốc con thằng và làm đom tôn tinh mà thầy tranh đom tôn nhảy lên. One eternity later. trong prap tháp bùa cứ xăm chặt mình tên này trong prap tháp bùa xăm chặt chìm về nhà ra bên nông bên khe thủ về món cứ mưa tam mẹp đã về nơi tấu về rồi ăn khơi nên rồi ok trăm tổ chuông nó khe thu cái đôi let's see alright cái hello cứ nhóm ban một đó là khe thu ấy thôi khe nhóm cái chỗ tao khạc trong đá cứ này này dù nào khe thu mình về kia cho gì á chăm ơi nhóm lên ski đi mấy mấy trăm tam năm đi ra ok Ok. nó biết chơi rồi gak apa con này ăn men lên men này vào đại môi prap tơ này vào đại môi anh ấy khăn chia right hello cứ hot với tên này nó nè nó khen thu này bánh nhựa vào đây này bánh nhựa bánh luôn ngon này hello nhóm bạn hello nhóm nó lực của kia nè đâu đơ từng học gì bye chào đây mà bao nhiêu mình tên mới giờ lúc đen cái đằng bao nhiêu thằng vậy trên lớp đi muối đây vào miệng này trên lớp đi muối này ê pin này đừng đem che chặt vào bị pro này muốn chơi chơi hả trừ mày ra bro good aja ini Trom à Trom ở đây rồi ok cứ tranh vấn đề dương từ một bài điện 2 hours later. alright guys I love cứ dương tranh vì khe thu với nhá nè này hot man chen nè này cứ hot đặc sạch ok alright nữa nè lâu cứ nhom bàn một đó là thâu sắp nè ai thôi nhom cứ cho là cho blog cứ tâm năng đấy xin cảm ơn nè nên đừng quay cho video mình nữa hay còn để chủ trình làm này một ok nè ai
blog ខ្ញុំគឺអស់ត្រឹមហ្នឹងហើយគឺចប់ហើយអរគុណសម្រាប់ការតាមដានទស្សនានៅវីដេអូនេះគេជួយចុច like បើអ្នកមកថ្មីមិនទាន់ subscribe ហើយដាក់សញ្ញាកណ្ដឹងម្នាក់មួយផងអូខេ ចាំជួបគ្នានៅអេពីសូតថ្មីៗទៀតបាទ